ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ޑިފެންސް އަލްއުސްތާޛާ މާރިޔާ އަޙްމަދު ދީދީ، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް ޢަބްދުﷲ ޝަމާލް، ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް ބްރިގޭޑިއަރ ޖެނެރަލް ޢަބްދުއްރަޙީމް ޢަބްދުއްލަތީފް، ޖެނެރަލް އޮފިސަރުން، ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ އެހެނިހެން ރޭންކްތަކުގެ އޮފިސަރުން، ދިވެހި އަސްކަރިއްޔާގެ އެންމެހާ ސިފައިން، މި ބައްދަލުވުމުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހި ދައުލަތުގެ އެންމެ ޝަރަފްވެރި އެއް މުއައްސަސާ ގުޅިވަޑައިގަތުމަށްޓަކާ ދެންމެ ހުވާކުރެއްވި އެންމެހާ ސިފައިންނަށް، ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ އެންމެ މަތީވެރިޔާގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ކިޔާ ތަހުނިޔާ ދަންނަވަން. ދިވެހި ދައުލަތުގެ އެތައް މުއައްސަސާތަކަކާ އެތައް ވަޒީފާއެއް އޮތްއިރުވެސް، ދިވެހި އަސްކަރިއްޔާޔާ ތިޔަ ގުޅިވަޑައިގަތީ ތިޔަ ސިފައިންގެ ހިތްތަކުގަ މި ޤައުމާ، މި ޤައުމުގެ ރައްޔިތުން ދިފާޢުކުރުމުގެ ވަރަށް މަތިވެރި ޢަޒުމަކާ ރޫޙެއް އޮތުމުންކަން ކަށަވަރު. އަސްކަރިއްޔާގެ ޚިދުމަތުގަ ތިޔަ ސިފައިން ހޭދަކުރާ ކޮންމެ ހިނދުކޮޅެއްމެ ހޭދަކުރަން ވާނީ އެ މަތިވެރި ޢަޒުމާ ރޫޙުގަ. މާތްވެގެންވާ އިސްލާމް ދީނާ، ޤައުމުގެ މިނިވަންކަމާ، އަމަންއަމާންކަން ރައްކާތެރި ކުރުމަށްވުރެ އިސްކަން ދެވޭ އެހެން އެއްވެސް ކަމެއް ތިޔަ ސިފައިންގެ ހިތްތަކުގަ އޮވެގެން ނުވާނެ. ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ސިފައިންގެ އެންމެ މުހިއްމު މަސްއޫލިއްޔަތަކީ، ދިވެހި ދައުލަތުގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކޮށް ދިފާޢުކުރުން. އަދި ރާއްޖޭގެ ޤާނޫނު އަސާސީއާ ރާއްޖޭގެ ރައްޔިތުން ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުން. ހަމަ އެފަދައިން ޤާނޫނީ ވެރިކަމަށް ކުރިމަތިވެދާނެ ކޮންމެ ނުރައްކަލަކުން ޤައުމީ ވެރިކަން ހިމާޔަތް ކޮށްދިނުން. ތިޔަ ސިފައިން ޤައުމުގެ ދިފާޢީ ބާރާ ތިޔަ ގުޅިވަޑައިގަތީ، ސަރަޙައްދީ ފެންވަރުގަޔާ ބައިނަލްއަޤްވާމީ ފެންވަރުގަވެސް ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވެފައިވާ ދުވަސްވަރެއްގަ. ޓެރަރިޒަމާ ހަރުކަށި ފިކުރުގެ ނުރައްކާތެރިކަން ވެސް ކުރިމަތިލާން ޖެހިފައިވާ ދުވަސްވަރެއްގަ. މިއީ މިއަދު މުޅި ދުނިޔެވެސް ކުރިމަތިލާން ޖެހިފައިވާ ގޮންޖެހުންތަކެއް. މިކަމުގަ ކުޑަ ޤައުމެއް، ބޮޑު ޤައުމެއް ތަފާތެއް ނެތް. އެހެންކަމުން، މިފަދަ ފިކުރީ އޮއެވަރުތަކުގެ ސަބަބުން ކުރިމަތިވާ ތަފާތު ގޮންޖެހުންތަކަށް ސިފައިން ހޭލުންތެރިވެ، އެ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ތައްޔާރުވުމަކީ މުހިއްމު ކަމެއް. މިދެންނެވި ގޮންޖެހުންތަކާ ކުރިމަތިލާއިރު، އެންމެ މުހިއްމު އެއްކަމަކީ، ސަލާމަތީ ޚިދުމަތްތަކުގެ މެދުގަ ގުޅިގެން މަސައްކަތްކޮށް، އިންޓެލިޖެންސް މައުލޫމާތު ހިއްސާކުރުން. ޓެރަރިޒަމް މަނާކުރުމުގެ ގާނޫނުގަ ބުނެފައިވާ ގޮތުގެ މަތިން، ޓެރަރިޒަމާ ގުޅޭ އިންޓެލިޖެންސް މައުލޫމާތު ހިއްސާކުރުމުގެ އޮނިގަނޑު މި މަހުގެ 17 ވަނަ ދުވަހު އެކުލަވާލާ، މައުލޫމާތު ހިއްސާކުރުމުގެ އަމަލީ މަސައްކަތް މިހާރު ވާނީ ފަށާފަ. އޭގެ އިތުރުން، އިންޓެލިޖެންސް މައުލޫމާތު ހިއްސާކުރުމުގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމުގެ މަސައްކަތް ކަމާ ގުޅޭ އިދާރާތައް ގުޅިގެން މިހާރުވެސް އެދަނީ ކުރަމުން. އެ މަސައްކަތް އިތުރަށް ހަރުދަނާވުމުން، ޓެރަރިޒަމްގެ ނުރައްކާތައް މިހާރަށްވުރެ ރަނގަޅަށް ވަޒަން ކުރެވި، އެފަދަ ކަންކަމާ ކުރިމަތިލުމުގެ ޤާބިލުކަން ރާއްޖޭގެ ސަލާމަތީ ޚިދުމަތްތަކުގަ އިތުރުވެގެންދާނެ. ސިފައިންނަކީ މާތް ﷲ ގަންދީ ހުވާކޮށްގެން، ޤައުމީ ޚިދުމަތުގަ ޤުރުބާން ވުމަށް އަޒުމް ކަނޑައަޅައިގެން، އަބަދުމެ ތައްޔާރުގަ ތިބޭ ބައެއް. އެހެންކަމުން، އަސްކަރިއްޔާގެ ޚިދުމަތަކީ ހަމައެކަނި ވަޒީފާއެއް އަދާކުރުމެއް ނޫން. އެއީ ޤައުމީ ޚިދުމަތުގަ ވެވޭ ވަރަށް މަތިވެރި ޤުރުބާނީއެއް. މިދިޔަ ދުވަސްތަކުގަ ތިޔަ ހެއްދެވި ތަމްރީނުތަކަކީ، އެ ޤުރުބާނީއަށްޓަކާ ސިކުނޑިއާ މުޅި ހަށިގަނޑު ހާނުވާ ތައްޔާރު ކުރުވުން. ސިފައިންގެ މީހެއްގެ ނަން ލިބުމާއެކު، ގަދައަޅާ މަސައްކަތް ކުރަންވީ، ސިފަވަންތަ އަޚްލާޤުގެ މަތީގަ ސާބިތުވެ ހުރުމަށް. ސިފަވަންތަ އަޚްލާޤުގެ އެންމެ މަތީ ސިފަޔަކީ، ކޮށްފައިވާ ހުވާގެ މަތީގަ އިޚްލާޞްތެރިކަމާ، ވަފާތެރިކަމާއެކު ދެމިހުރުން. ރައްޔިތުންގެ މެދުގަ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި، އޯގާތެރިކަމާ، ތެދުވެރިކަމާއެކު ޚިދުމަތް ކުރުމުގެ ރޫޙަކީ މިދެންނެވި އަޚްލާޤުގެ މައިގަނޑު އެއް އަސާސް. ސިފައިންގެ ކޮންމެ މީހަކުވެސް އިސްކަން ދޭންވާނީ، އެމީހެއްގެ ޢަމަލާ ބަހުން ސިފަވަންތަކަމުގެ އަޚްލާޤާ ސުލޫކު އޭގެ އެންމެ މަތީ ދަރަޖާގަ ތަމްސީލްކޮށް ދިނުމަށް. މުޖްތަމަޢުގަ ހިނގާ އެންމެހާ ނޭދެވޭ ކަންކަމުން ދުރުހެލިވެ، އަޚްލާޤީ ގޮތުންނާ ސުލޫކީ ގޮތުން ނަމޫނާ ބަޔަކަށް ވުމަކީ، ސިފައިންގެ މީހެއްގެ ކިބާގަ ހުންނަންޖެހޭ ވަރަށް މުހިއްމު ސިފަތަކެއް. ދިވެހި އަސްކަރިއްޔާގެ ކޮންމެ ޚިދުމަތްތެރިޔަކީ، ޤައުމީ ދިފާޢީ ބާރުގެ ހައިބަތާ، ޤަދަރާ، ޝަރަފުގެ މައްޗަށް ހުރި ބެލެހެއްޓުންތެރިއެއް. ޔުނީފޯމް އަޅައިގެން ހުރި ސިފައިންގެ އެންމެ މީހެއްގެ ޢަމަލުން ވެސް ސިފަވަންތަ އަޚްލާޤުން ކަސިޔާރު ވެއްޖެނަމަ، ދިވެހި ރައްޔިތުންގެ ކުރިމަތީގަ މުޅި އަސްކަރިއްޔާގެ އަގު ވެއްޓިގެން ދިޔުމަކީ ދުރުކަމެއް ނޫން. އަސްކަރިއްޔާގަ ޚިދުމަތް ކުރިޔަސް، ތިޔައީ ވެސް ދިވެހި ފަސްގަނޑުން އުފަން ދިވެހި ދަރިން. އެހެންކަމުން، ތިޔަ ސިފައިން ފުރިހަމަ ކުރެއްވި ތަމްރީނުތަކުގަ މުދައްރިބުން އެ އުނގަންނައިދެއްވި ޢިލްމާ ދެއްވި ތަރުބިއްޔަތުގެ ބޭނުން ހިފަންވީ، މިއަދު ޤައުމަށް ކުރިމަތިވެފައިވާ އެންމެހާ ގޮންޖެހުންތަކުން ޤައުމު ސަލާމަތް ކުރުމަށް. ތިޔަ ބޭފުޅުންގެ ފަރާތުން ޤައުމަށް ދެއްކޭނެ އެންމެ ފުރިހަމަ ނަމޫނާއަކަށް ވާނީ، ސިޔާސީ ނުފޫޒުން އެއްކިބާވެ، ޤައުމަށް ޚިދުމަތްކުރުމުގަ ދެމިތިބުން. އެކަމަށް ތިޔަ ސިފައިންނަށް މަގު ދައްކާދޭނެ އާރުކާޓީއަކީ، ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއާ ދިވެހި ސިފައިންގެ ޤާނޫނު. އަދި ސިފައިންގެ ތެރޭގަ ޢަމަލު ކުރަމުން އަންނަ އެންމެހާ ގަވާއިދުތަކާ، އުސޫލުތަކާ، ސުލޫކީ މިންގަނޑުތައް. ތިޔަ ސިފައިންގެ ސިކުނޑިތައް ހާނުވާފާ ވަނީ، ޤައުމަށްޓަކާ ޤުރުބާންވާން ޖެހިއްޖެނަމަ، އެއީ ޝަރަފެއްކަމަށް ދެކި، ކެރިގެން އެކަމާ ކުރިމަތިލުމަށް. ތިޔަ ސިފައިންގެ ހަށިހެޔޮކަން ބިނާކޮށްފާ ވަނީ، ޤައުމުގެ ދިފާޢުގަ އުފުލަން ޖެހިއްޖެ ކޮންމެ ބުރަޔަކާ، ތަޙައްމަލް ކުރަން ޖެހިއްޖެ ކޮންމެ އުނދަގުލެއް ގިރާކޮށް، ޤައުމާ ރައްޔިތުންނާގެން އަމާން އައްސޭރިއެއް ހޯދޭނެ ފެންވަރަށް. ސިފައިންނަކީ އަސްކަރީ ޚިދުމަތެއް ކަމަށް ވިޔަސް، ދިވެހި ސިފައިންގެ ދައުރު އެއަށްވުރެ މާ ފުޅާ. ދިވެހި ސިފައިންނަށް، ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ މަދަނީ ކިތަންމެ ޚިދުމަތެއް ދިވެހި އަސްކަރިއްޔާއިން އަންނަނީ ފޯރުކޮށްދެމުން. ގައުމަށް ކުރިމަތިވާ ކޮންމެ ބޮޑު ކަމެއްގަ، އެއީ ޤުދުރަތީ ކާރިސާއެއް ކަމަށް ވިޔަސް، ނުވަތަ ނުރައްކާތެރި ހާދިސާއެއް ކަމަށް ވިޔަސް، އެފަދަ ކޮންމެ ކަމަކުން ދިވެހި ރައްޔިތުންގެ ފުރާނަޔާ މުދާ ރައްކާތެރިކޮށްދިނުމަށް އެންމެ ކުރިން ނުކުންނާނެ ބަޔަކީ ދިވެހި ސިފައިން. ސިފައިންގެ މީހަކަށް ވުމާއެކު، ދެން މަސައްކަތް ކުރަންވީ ޤައުމީ ބަޠަލުންނާ އެއްހަމައެއްގަ ތިމާގެ ނަން ފެވިގެން ދާނެ ފަދަ ޚިދުމަތްތަކެއް ދިވެހި ޤައުމަށް ކޮށްދިނުމަށް. އެ ފުރުޞަތު ތިޔައިން ކޮންމެ ސިފައިންގެ މީހަކަށް ވެސް އެބައޮތް. ދިވެހި އަސްކަރިއްޔާގެ ތެރޭގަ ކުރިއަށް ދެވޭނެ ފުރުޞަތުތައް އެބަހުރި. ބޭނުންވަނީ ހިތްވަރާ އަޒުމާއެކު ކެރިގެން ކަންކަމާ ކުރިމަތިލުމަށް. މިއަދު އަޅުގަނޑު ތިޔަ ސިފައިންނަށް މި ގޮވާލަނީ، ތިޔަ ސިފައިންނަކީ ހިތްވަރާ ސާބިތުކަމާ އެކުގަ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ޤައުމު ދިފާޢުކުރުމުގެ މަތިވެރި ވާޖިބު އަދާކުރުމުގަ ދެމިތިބޭ ބަޔަކު ކަމުގަ ވުމަށް. ތިޔަ ސިފައިންނަކީ ޢާއިލާތަކަށާ ދިވެހި ޤައުމަށް ރީތި ނަން ހޯދާދޭ ބަޔަކަށް ވުމަށް. މިއަދުގެ ދިވެހި އަސްކަރިއްޔާ ގުޅިވަޑައިގެންނެވި ހުރިހާ ސިފައިންނަށް އަސްކަރީ ޚިދުމަތުގަ ކުރިއަށް ދިޔުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަން. ދިވެހި ސިފައިންގެ ޢާއިލާތަކަށާ ދިވެހި ސިފައިންނަށް މާތް ﷲ ހެޔޮ ގޮތްތައް މިންވަރު ކޮށްދެއްވާ، ދިވެހި ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކުރުމުގެ ހިތްވަރާ ޤާބިލްކަން ދިވެހި ސިފައިންނަށް މިންވަރު ކުރައްވާށި. ދިވެހި ރާއްޖެއަކީ އަބަދުވެސް ފުރިހަމަ މިނިވަންކަން މަތީގަ ހަމަޖެހުމާ، އަމާންކަމާ، ޞުލްޙަ މަސަލަސްކަމާއެކު، ތަރައްޤީގެ މަގުގަ ހަލުވި ފިޔަވަޅުތަކެއް ކުރިއަށް އަޅަމުންދާ ޤައުމެއްކަމުގަ މާތް ﷲ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.